นะเจ้า ว่าเล่นกั๋นเน่อนะเจ้า อันนี้เป๋นลูกเป๋นหลานนะเจ้า จ้างต่างขอ แม่นละเจ้า ปี๋นี้มาละปูนมันเลยนะ วันตี้ 19 เฮาก็อย่าปะกั๋นนะเมาะ นั่นสละปี๋ ครับ 26 ก็ละปูนเนาะ เจ้า วัดมหาวันเนาะ เถิง วันนี้ปี้น้องมาอี้ก่อลุงละเปิ้นจะได้ละทำบุญละฉลองละพัดยศ วันนี้จ้างซอจะขอก้มมากราบนบ ขอยอละมือนบละกราบนมัสก๋าร นมไหว้ 10 นิ้วจะขอยกมือยอก่อนตี้จะซอจะขออนุญาต นักบวชนักบุญจะไหว้เจ้าละอาวาส นักศีลนักปราชญ์ ปี้น้องศรัทธาละวันนี้ละหยุดดำละวันเพ็ญละมานั่ง วันนี้บ่ค่ำบ่หื้อมีปัญหา มันเป๋นงานวัดก็มันเป๋นงานวา ปี้น้องศรัทธาปากั๋นมาหลายลำ ศรัทธาเปิ้นได้ตั้งใจ๋ เถิงบ้านก่อนจะโซจะขอยอมือกราบนบ ไหว้ละครูบาละอาจ๋ารย์นะ จะไหว้ปี้น้องวงศ์วานละ ไหว้ลูกไหว้หลานละ เอาอาละปี้น้อง วันนี้ละศรัทธาละบ้านใหม่ละก่อลุง เปิ้นได้ทำบุญมากิ๋นหวานนะตานต้อมมา จ้างซอละจะปากั๋นฮ้องเอาใจ๋ปี้น้อง คนฟังวันเพ็ญหยุดดำเฮาจะปากั๋นว่า ปู่ลุงแม่ป้าละเปิ้นมาละฟังกั๋น มีตึงนักศีลนักบุญนักธรรม วันเพ็ญหยุดดำละจะขอยกมือไหว้ ขอทำบุญร่วมกับเจ้าภาพ นี่แหละเนาะ ไหว้แหละนำ นายมอนวันนี้ปากั๋นมาซอหามาพัดยศ จะยอมือนบละกราบไหว้ละสาสารนะ พระนักปันว่าอธิการ เจ้าก๋านเจ้างานและปี้น้องเจ้าบ้าน วันนี้อย่ากึ๊ดกิ๋นดาตานละศรัทธาวงศ์วานเปื้อปากั๋นมารวม นี่แหละเนาะ แหละนะ พระอธิการพัฒนานะครับ รถตู้ลุงแดงเนาะ นาย วันนี้ละศรัทธาปี้น้องใหม่ก่อลุงละเปิ้นได้ละทำบุญละได้ฉลองละก๋าตั้งยุทธนา วันเพ็ญละจวนกั๋น เถิงพระมหา บ่ว่าสงฆ์ บ่ว่าเถรา นิมนต์ท่านมาในงานมากลอง ช่วงบ่าย 2 นะครับ เจ้า ก็ยุทธนากับน้องวันเพ็ญ แล้วเฮาจะแป๋งใจ๋เย็น และได้มาซอถวาย ต้านเจ้า ขอกราบด้วยความเคารพ จะขอน้อมนบนมัสก๋านหลวงพ่อพัฒนา ได้เป๋นเก๊าเป๋นกั๋น เป๋นประธานละในงานนากาศตั้งมา ตึงละป้อหลวงละและป้อกำนัน คณะกรรมก๋านละปี้น้องจาวบ้าน วันนี้หมู่เฮาได้มานักล้ำจะลองกากาตั้งงาน ในงานขอขอบคุณแขกผู้มีเกียรติและนั่งเป๋นระเบียบตึงลูกเต้าเหล่าหลาน บ่าย 2 โมงจะมีพิธีก๋านตี้บนพระวิหารหลังงามหลังกว้าง วันนี้ละก้อยแป๋งใจ๋เย็น หยุดกะวันเพ็ญ ละเฮาจะจวนกั๋นหั้น นี่แหละน้อง และน้อง นายมรพัฒน์ธิการพัฒนาปัญญาสาโล ลูกศิษย์พระพุทโธ ท่านยกมือสา ท่านน่ะน้อมตั๋วมาอยู่วัดอยู่วา จะได้พัฒนาวัดวากั๋นคืน บ้านเฮาละมีกิ๋นน่ะมีงาน ศรัทธาวงศ์วานเปิ้นใจ๋บานใจ๋จื้น นี่แหละน้อง และน้อง สา มานั่งใก้ๆ ก็ได้นะเจ้า วันนี้ละว่าจะขอละขอบคุณนักศีลนักบุญและศรัทธาปี้น้อง ก๋ายว่าจะใจ๋ขอหื้อใสอ่อนน้อม พร้อมว่านะโมตัสสะภะคะวะโต โอ้ เฮาจะมีก๋านมีงานอะหยัง เฮาต้องเอานะโมขึ้นก่อนเนาะ น้อมไหว้ ขอว่าตั้งนะโม ภะคะวะโต ละตะโมตะติ ขอหื้อกลายเป๋นสมุทธิ แด่ปี้น้องตี้ได้ยินได้ฟัง ละสุนังละกะตัง ละสุมังละกะลัง ละสัพพะละตุกขัง ละสุนันตัตตัง ขอหื้อกลายเป๋นพลัง หื้อหมู่คนฟังศรัทธาปี้น้อง ศรัทธาเปิ้นได้ตั้งใจ๋ ตึงบ้าน เสียยามหมอกเถิง เติงงาน กะกิ๋นละข้าวนาละอิมะนะมะสะมะละนะยุทธนาละเพ็ญวันละได้มานั่งก๋างทาง ได้มาละจ้วยก๋านจ้วยงาน ละมาปะละคนฟังตังปี้น้องจาวบ้าน เพราะว่าเมินเมิน ได้มาละปะกั๋นนะจ้างซอกะว่าตาง ได้มาจ้วยกั๋น จริงอะแหละเนาะ ลวดขอสวัสดีกับปี้น้องแม่ทาวันเพ็ญยุ ตึงตังบนตังลุ่ม บ้านท่าวัดใหม่ก็ลุง วันนี้จะทำบุญนะ เป๋นนาตาน เปิ้นว่ามือ 10 นิ้วจะขอก้มมากราบนบ อันตี้เคารพละครูบาละอาจ๋ารย์ บ่ว่านักศีลนะ บ่ว่านักธรรมนะ ปี้น้องวงศ์วาน สิบเจ้าเจ้าบ้านนะ ฮ้องก็มาก่อนนะ ฮ้องก็มาลุน บ้านใหม่ก็ลุง อะหยังมาม่วนลำ จิมเลยเนาะ ก่อนตี้ละจะซ้อ ก่อนตี้ละจะเล่าจ้างซอ ละหมู่เฮาจะน้อมเกล้าขึ้นสา วันนี้เจ้าวัดเจ้าวา ละวันเพ็ญยุทธนา ขอยกละมือกราบ จื้อพระอธิการพัฒนาปัญญาสาโล ต้านเจ้าอาวาส ก่อนตี้จะซ้อ ก่อนตี้จะปา ขออนุญาตภายใน ครับ พระอธิการพัฒนาปัญญาสาโลเนาะ เจ้า จ้างซอได้มานั่งบนฮ้านเฮา จะได้อ้างในงานในก๋าน ก่อนตี้ละจะซอเล่าก๋านเล่างาน ว่าตวยกั๋นดังอั้น ขออนุญาตในก๋านในงาน จากพระอธิการเจ้าอาวาสก่อนนั้น จิม อะไรเนาะ ก็ว่ามือก็ 10 นิ้ว จะขออนุญาตต้านเจ้าอาวาสและเจ้าอธิการ ไม่ก็ลุงจะมีงานนะมีก๋าน ละวันเพ็ญยุทธดำ ละเฮาปะกั๋นมาฮ่ำมา วันนี้ละสถานะบ้านท่า ละเฮาปะกั๋นมาละหลายจ้องหลายบ้าน ก่อนตี้จ้างซอจะฮ่ำจะยกมือขึ้นตั้งวันนะ เจ้า ขออนุญาตก่อนเนาะ เปิ้นว่ามือ 10 นิ้วจะขอยกมือยอ ละจุดำมาจ้างซอ ละจะขอยกมือสา อธิการละต้านพัฒนา เจ้าวัดเจ้าวา และปี้น้องเจ้าบ้าน ละวันนี้มาหัน ศรัทธาก็ลุง วันนี้ขอทำบุญกับศรัทธาลุ่มหา แม่นละเจ้า จิมแลเนาะ ฮ้องก็มาขวาย บางรายก็มาเจ้า ขอสวัสดีเจ้ากับหมู่เฮาตังหลาย ตึงบ่ว่าแม่ญิงละป้อจาย ปากั๋นมาใหญ่ละ ตึงเฮาตึงแก่ ก่อนว่าเปิ้นใหญ่ เฮาจะฮ้องเป๋นลุง อาวุโสสูง ฮ้องเป๋นป้อเป๋นแม่ สวัสดีตึงคนเฒ่าคนแก่ตี้ได้มาแว่มาฟัง ครับ อากาศมันฮ้อน เข้ามาอยู่ในเต็นท์นะครับ ขอสวัสดีคุณปี้คุณน้อง บางคนก็มาก่อนละ บางคนก็มาหลัง มาหมดละศรัทธาวงศ์วาน นั่งตึงตังหลังฟังตึงตังหน้า พ่องก็ใส่เสื้อขาว พ่องใส่เสื้อลาย เกิดเป๋นคนไทยตี้อยู่ใต้ลุ่มฟ้า จริง อะไรเนาะ ว่ามือ 10 นิ้วจะขอยกมือยอ ละวันนี้ละจ้างซอละได้มานั่งตี้สูง ปากั๋นมาซอละบ้านใหม่ก็ลุงละปู่ป้าอาลุงมานั่งอยู่ตังลุ่มมา กั๋วจะเป๋นบาปเป๋นกรรมละปี้น้องคนฟัง คือคนเฒ่าละคนหนุ่ม ปี้น้องคนฟังนั่งลุ่ม จ้างซอจักขอ เจ้า ขอสุมาอภัยเน่อ จ้างซออยู่บน ก็มือ 10 นิ้วจะขอยกมือยอ ละหมู่เฮาละจ้างซอละเฮาบ่ได้ตั้งใจ๋ เพราะว่าเจ้าภาพเปิ้นแป๋งมาละแป๋งไป เฮาละจะต้องละได้นั่งอย่างอั้น ละเฮาเป๋นนะจ้างจ้อย เฮาเป๋นจ้างซอ ซอหื้อศรัทธาฟังต๋ามลุ่มหา แม่นละเจ้า จิม แลน้อง บ่าเดี่ยวจ้างซออยู่บน คนฟังมันอยู่ลุ่ม ใผไปจุ่มบุ้มบุ้มนั่งอยู่ลุ่มผาม หมู่จ้างซอละเป๋นสี่ละเป๋นสาม เฮามาอยู่ผามจะเอาใจ๋ทุกท่าน ยุทธลักษณะละกับน้องละวันเพ็ญ ขอเป๋นกั๋นเองกับปี้น้องจาวบ้าน มีวันนี้จะมาจ้วยกั๋นฮ่ำ พ่ออี่แม่ว่า อั้นก็บ่ไหว เอาใจ๋ตุ๊ลุงแดงตี้เป๋นเจ้าอาวาส ต้านใจ๋ดีขนาด จะได้เผื่อได้เหลือ เวลาบ่าแลงละจ้างซอบ่ยอมเมือ วันนี้ตั้งใจ๋จากบ้าน เพราะเฮาได้มาครั้งตี้สองตี้สาม เพราะเปิ้นได้เมตต๋าจ้างซอเจ้นลำ งวดก่อนเฮามางานสรงน้ำเนี่ย เจ้า จริง ต๋อนนั้นมันม่วนลำ มาเก๊าหัวทีละเปิ้นมีงานละสรงน้ำ ปี้น้องอาเจ้าบ้านเปิ้นก็มาจัดหลาย แม่นละ ย้อนดำมาหางดงละก็วันเพ็ญละสันใสละ เจ็บละกำใหญ่ละเป๋นวักละเป๋นวักละ วันนี้มาแอ่วละอำเภอแม่ทา ปี้น้องศรัทธาละเปิ้นก็มากั๋นนัก มันเป๋นงานวาก็มันเป๋นงานวัดสารพัดจ้วยกั๋นนะ ธรรมบุญ แม่นละเจ้า ก็วันอาทิตย์ 9 เดือนพฤศจิกา วันนี้เฮามาละดำแดงบ่หื้อสูญ ปี้น้องศรัทธาละบ้านใหม่ก็ลุงละเปิ้นจะได้ทำบุญตวยกั๋นตึงเจ้าบ้าน ฉลองพัดยศเจ้าอธิก๋าน ลวดจะจัดงานตวยกั๋นม่วนลำ แม่น จริงแลน้อง วันนี้ละเปิ้นมีละงานฉลองก๋าตั้งละปี้น้องละจาวบ้านสามัคคีกั๋น สามัคคีอันนั้นก็คือละพลัง ละมีก๋านมีงานละก๋าตั้งละเจ้าอาวาส ตุ๊ลุงแดงละเป๋นต๋นภายในละด้วยความมาเลื่อมใสละเฮาได้ไหว้ได้กราบ เพราะว่าหลวงพ่อต๋นตี้สะอาด ต้านเจ้าอาวาสภายใน ตุ๊ลุงเฮานี่สปอร์ตเลยแม่เน่อ โอ้ มัน พอได้ต้านมาเป๋นเจ้าอาวาส ละศรัทธาโยมญาติเปิ้นม่วนอกม่วนใจ๋ หลวงพ่อละเป๋นต๋นภายใน จักได้มาอยู่ดังอั้น ปอจะได้เร่งรัด จะได้พัฒนาวัด วัดวาวาจะสืบไปแถมนั้น ยินดีกับปี้น้องก่ะ เจ้า จริง อันแลน้อง เปิ้นว่าเยียะยินดีละกับปี้น้องเป๋นเจ้าละศรัทธาบ้านเฮาจะได้มีหน้ามีต๋า เพราะเฮาได้ลูกศิษย์ละขององค์พระสัมมาละความฮู้นั้นนาละต้านก็ตึงเก่ง บ่ว่าไปนอกตึงบ่ว่าไปในละก๋ายวาจ๋าใจ๋ อันใดต้านก็เข่ง ธรรมวินัย อันใดต้านก็เก่งเข่งไปเหียก๋างกู้อัน แม่นละเจ้า ใจ๋ดีนะ หันหน้ากับหันเขี้ยวตุ๊ลุงนี่นะ วันนี้มีงานละกับตุ๊ละลุงเด้ง วันเพ็ญหยุดดำมาได้มาฮู้มาหันละมันเป๋นดีม่วนละมันเป๋นดีงาน ฉลองก๋าตั้งของเจ้าอธิก๋าน ตี้เปิ้นมาอยู่วัดเฮาบ่นานเป๋นเจ้าอธิก๋าน นาบุญประจ้วยไว้ แม่นละเจ้า จีม นาบุญประจ้วยไว้ ก่อนตี้ละจะซ้อจะขอยอละมือกราบต้านเจ้าละอาวาสละเจ้าตี้เจ้าก๋าน จะได้ละสุมาวัดวาอารามสิ่งตี้ดีงามละธรณีเจ้าตี้ เตื้อกำจ้อยละลังเตื้อกำซ้อละกำปากละกำคอละเป๋นบรรลุผู้พี หมู่เฮาละจ้างซ้อจ้างปี้ วันนี้จักขอสุมา สุมาอี่แม่ตี้เปิ้นนั่งหน้านี่ ตื้อๆ ตื้อๆ เนี่ย ก็ลางเตื้อมันน่ะได้ผะเลิศเจิดจ้าด ได้พดออกปากเป๋นกำอู้กำจ๋า จะได้สุมาเตวบุตรเตวดา เสื้อวัดเสื้อวา ครูบาอาจ๋ารย์เจ้า ยุทธนาวันเพ็ญ มานั่งก๋างถาม จะเอาใจ๋คนฟัง เพราะเฮาเป๋นกู้เก่า ครับ แม่น วันนี้มีสองกู้กั๋นนะแม่เน่อ อันแลเนาะ ว่าจะขอก็สุมาก็ตั้งเจ้าอาวาส แล้วแต่ความสามารถ แล้วแต่มันสมอง วันนี้จ้างซ้อละหมู่เฮาว่ารับรอง อย่าเอาก่อนนะต่อก่อนมาซ้อกั๋นนะตี้นี้ เป๋นพญาเฮายังเปิ้งบุญหมอ เปิ้นว่าเป๋นจ้างซ้อละเฮาจ้างลอละจ้างปี้ ขอสุมาสายน้องสายปี้อันตี้ปะดามาฟัง เจ้า ได้จดปากั๋นไป ด้นสดแบบปาฏิหาริย์ สูมอกสูมาละปี้น้องคนฟัง จ้างปี้ 43 เน่อวันเพ็ญน้องแก้ว แก๋งผักกาดเปิ้นยังแก๋งบ่ได้ เปิ้นยังใส่จิ๊นควาย เพราะเลยจายไอ้แป้ง วันนี้กิ๋นจิ๊นลาบ